హలో పీపుల్, వెల్కమ్ బ్యాక్ టు హాఫ్ టికెట్ వ్లాగ్స్. పిల్లలకు చేసి పెట్టడానికి ఓపిక లేనప్పుడు లేదంటే టైం లేనప్పుడు ఈ విధమైన రెసిపీని ట్రై చేసి పెట్టండి. చిటికలో అయిపోతుంది, ఇన్స్టెంట్గా ఈజీ అండ్ సింపుల్గా అయిపోతుంది, ఎక్కువ శ్రమ పడకుండా. సో ఇంకెందుకు ఆలస్యం, చూసేద్దామా, వీడియోలోకి వెళ్ళిపోదాం. ఒక బౌల్లోని తొక్క తీసిన అరటి పండుని తీసుకొని బాగా గుజ్జులా చేసేసుకుందాం. నేనైతే ఇక్కడ బాగా ఉడకపెట్టుకున్న యాపిల్ని అయితే తీసుకున్నాను. యాపిల్ ఉడకపెట్టడానికి టైం లేదు అనుకునే వాళ్ళు యాపిల్ని టోటల్గా అవాయిడ్ చేసి స్కిప్ చేసేయచ్చు. యాపిల్కి బదులు మనం చాలా మంచి మంచి ఇంగ్రీడియంట్స్ ఇక్కడ యూజ్ చేస్తాం కాబట్టి ఈ విధంగా నేనైతే మాత్రం యాపిల్ ప్లస్ బనానాని తీసుకొని బాగా గుజ్జులా అంటే స్మాష్ చేసేసుకున్న తర్వాత అందులోకి 1 టీ స్పూన్ నట్స్ పౌడర్ యాడ్ చేస్తున్నాను. నట్స్ పౌడర్ మీ దగ్గర ఉంటే యాడ్ చేయండి, లేదు అనుకుంటే బెల్లం సిరప్, డేట్ సిరప్, ఈ విధంగా ఏదైనా స్వీట్నర్ని యాడ్ చేయండి. షుగర్ మాత్రం అసలు యాడ్ చేయొద్దు. ఇవన్నీ కలిసేలా బాగా మిక్స్ చేసుకున్న తర్వాత మన దగ్గర ఉన్న ఓట్స్ పౌడర్ని యాడ్ చేసేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఎక్కడ లంప్స్ లేకుండా బాగా మిక్స్ చేసుకున్న తర్వాత బాగా మరిగిన పాలను 1 నుంచి 2 గ్లాసుల వరకు యాడ్ చేయొచ్చు. కన్సిస్టెన్సీని బట్టి మీ పిల్లలకి అన్నది బ్రేక్ఫాస్ట్ ఆర్ ఏదైనా స్నాక్ రెసిపీలా పెట్టచ్చు. మీ పిల్లలు ఇష్టంగా తింటారు, ఎందుకంటే ఇక్కడ స్వీట్నర్గా మనం ఫ్రూట్స్ యాడ్ చేసాము అండ్ ఆల్సో నట్స్ పౌడర్ యాడ్ చేసాం. మీ పిల్లలు ఫ్రూట్స్ తినము అనుకుంటే మాత్రం బెల్లం సిరప్ కానీ డేట్ సిరప్ కానీ యూజ్ చేయొచ్చు. లేదు మీ చిన్నాళ్ళు కొంచెం స్పైసీగా కావాలనుకుంటే మాత్రం కొంచెం మిరియాల పౌడర్ని కూడా యాడ్ చేసి ఫీడ్ చేయొచ్చు. ఇది 10 months అబవ్ ఉన్న పిల్లలు ఎవరికైనా సరే పెట్టచ్చు, చాలా హెల్దీ అండ్ హెవీ. నేను ఇక్కడ యూజ్ చేసిన ఓట్స్ పౌడర్ క్వాకర్ ఓట్స్ నుంచి ఏ సూపర్ మార్కెట్లో దొరుకుతుంది. డ్రై రోస్ట్ చేసుకున్న తర్వాత మిక్సింగ్ జార్లోకి ట్రాన్స్ఫర్ చేసుకొని ఫైన్ పౌడర్లా చేసుకున్న తర్వాత ఎయిర్ టైట్ కంటైనర్లోకి ట్రాన్స్ఫర్ చేసుకొని స్టోర్ చేసేసుకోవచ్చు. ఇలాంటి ఈజీ అండ్ ఇన్స్టెంట్ బేబీ ఫుడ్ రెసిపీస్ ఇంకొంచెం పోస్ట్ చేస్తాను. ఈ వీడియోకి వచ్చే కామెంట్స్ అండ్ లైక్స్ ని బట్టి ఇంకెందుకు ఆలస్యం, లైక్ షేర్ సబ్స్క్రైబ్ కామెంట్ చేయడం మర్చిపోద్దు.